คนที่บ่ได้ฝึก เรียกว่าเสี่ยงภพภูมิ หรืออธิษฐานภพภูมิ ให้กระดาษออกจากผ้า ถ้ามีเวลาก็พากันเฮ็ดคลิป เฮ็ดคลิปชัดๆ ให้เขาเฮ็ดนำตั๊ว เริ่มจากตั้งแต่เขียนภพภูมิมันน่ะ มนุษย์นะ เทวดา เปรต สัตว์นรก เดรัจฉาน อสุรกาย จั่งซี้ เขียนไล่ลงมาโลด เขียนแล้วก็คือเฮ็ดแบบละเอียดให้เขาเบิ่งโลด เข้าใจบ่ล่ะ มันมีจักภพจักภูมิ สิเอาจักภพ เอาคติห้าจั่งซี้ก็ว่าไป นรก เปรต อสุรกาย เดรัจฉาน มนุษย์ เทวดา จั่งซี้ก็เอาว่าไป เข้าใจบ่ล่ะ แล้วก็ฉีกออก แล้วก็ผ้าให้ใส่แบบนี้ แบบนี้ รู้จักบ่ แสดงให้เขาเบิ่ง ผ้าแบบนี้ พับลงแบบนี้ เฮ็ดเบิ่งให้ละเอียดเบิด ผู้อยากฝึกก็มีอยู่ แล้วก็บอกคำบริกรรมเขา ใส่คาถา ว่าจั่งใดก็ว่าไป ถ้าไม่ออก ทีแรกว่าให้เจ็ดครั้ง เก้าครั้ง 11 ครั้ง จั่งซี้นะ อธิบายไป คือเอาของจริงให้เบิ่งเลยนะ เฮ็ดจริงๆ เลยนะ เฮ็ดครั้งแรกไม่ออกนะ เอาเจ็ดครั้ง คือบริกรรมคาถาเจ็ดครั้ง เฮ็ดครั้งที่สองเก้าครั้ง ครั้งที่สาม แล้วก็สลับมาใหม่ อยู่พอส่ำนี้นะ เอาคนใหม่ๆ เอาคนเฮ็ดบ่เป็นนั่น เอาเลยนะ ให้จับเอง ให้พันเอง เฮาสิเป็นแต่ผู้แนะเอาซื่อๆ นั่นแหละ นี่คือวิธีอธิษฐานเสี่ยงเบิ่งว่าภพภูมิในอดีตชาติข้าพเจ้าได้เกิดมาจากภพภูมิใด ขอให้รายชื่อภพภูมินั้นจงออกมาด้วยเถิด อธิบายอย่างละเอียด เข้าใจบ่ล่ะ พับแบบนี้ออกแบบนี้ซะก่อน ทีแรกบ่ทันได้ว่าหยัง คืออธิบาย พวกกัน อีแต้วก็พากันเฮ็ดตั๊ว อธิบายขั้นตอนต่างๆ เมื่อเฮ็ดกระดาษออกจากผ้าแล้วก็เข้าใจดีแล้ว อาจจะอธิบายต่อไปอีกว่าสามารถเฮ็ดเบิ่งผู้อื่นที่เป็นญาติตายไปแล้วว่า สมมุติว่านาย ก นะ ท่องคาถาก่อน ใส่คำบทบริกรรมให้จิตตั้งมั่นดีก่อนเฮาเอง ท่องไปเลย นาย ก เขาได้ตายจากโลกมนุษย์นี้ไปแล้ว บัดนี้ เขา หรือใส่ชื่อเลย นาย ก นาย ข นี่ได้ไปเกิดในภพภูมิใด ขอให้รายชื่อภพภูมินั้นจงมาด้วยเถิด นะ เฮ็ดเทื่อเดียวก็พอ อย่าไปเฮ็ดหลายเทื่อ เฮ็ดเทื่อเดียว เฮ็ดเพื่อทดลองว่าเจ้าของมีสมาธิบ่ มีฌานบ่ จิตตั้งมั่นบ่ สิ่งเหล่านี้ล้วนแล้วแต่อาศัยกำลังจิตกำลังฌาน อาศัยสมาธิทั้งนั้นแหละ มันบ่ผิดอิหยังดอก เฮาเฮ็ดเบิ่งตัวเองนะ หลังจากเฮ็ดกระดาษออกจากผ้าได้แล้ว ก็ลองเฮ็ดของที่ใหญ่ขึ้น อาจจะเป็นไขควง อาจจะเป็นตะปู หรือหักไม้ขอหล่อส่ำค่านิ้วมือ ผ้าเฮาก็ใส่ใหญ่ขึ้น ใหญ่ขึ้นตั๊ว แม่นบ่ล่ะ ผ้า บางส่วนเอาของใหญ่ๆ ออก ใส่ผ้าขนหนูก็ได้ ใส่ผ้า ถ้าหมู่พระเณรก็เอาผ้าอาบน้ำฝนเจ้าของเอง พันเอาเลยก็ได้ เอาใหญ่ขึ้น ใหญ่ขึ้น ใหญ่ส่ำพี้ ขอนไม้คูลูพี้ นี่ส่ำหมู่นี่ก็ได้นี่ พี้ ออกคือเก่า ถ้ากำลังจิตเฮาเป็นกลางได้ก็ปึ๊บ ออกคือเก่า นั่นแหละ เฮ็ดเล่นตั๊ว เล่นนี่บ่แม่นเล่นเด้อ คนทรงฌาน จิตที่มีกำลังแห่งฌานสมาธิทั้งนั้น จึงออก จึงเป็น บ่แม่นของเล่นนะ แต่ว่าเฮาเว้าว่าเล่น เป็นของเฮ็ดเล่นทดสอบกำลังจิตของเจ้าของเอง บักใหญ่คูลูมาโลด เอาท่อนไม้ พอมันพันใส่ผ้าได้ก็เฮ็ดมาโลดหน้า มันสิไปไสโลดนี่ เข้าใจบ่ล่ะ ท่อนไม้บักใหญ่ส่ำขาพี้ เจ้ามีผ้าผืนใหญ่ส่ำใด เข้าใจบ่ล่ะ บักใหญ่ส่ำขายาวเป็นเมตร มันก็ออกได้เบิดนั่นแหละ พันใส่ผ้าห่มพุ้นก็ได้ตั๊ว คูลู คูลูเข้าไป ก็จับ แล้วก็นั่งบริกรรมอิหยังอยู่หั่นแหละ แล้วก็เปิดเบิ่งเอาตั๊ว เห็นบ่ล่ะ ต้องบอกวิธีเปิดจับส้นผ้าแบบนั้นแบบนี้เอาเด้ บอกวิธีเขาให้ละเอียดเด้อ ผู้ใดสิเฮ็ดคลิปนี้ก็ดี หลังจากเฮ็ดท่อนไม้บักใหญ่ส่ำขาออกได้แล้ว ยาวจักเมตรหนึ่งก็ออกเด้ รู้จักบ่ล่ะ มันสามารถส่งถึงคนผู้เฮาอยากให้ส่งไปได้พุ้นตั๊ว ว่าสิไม้คูลู ค้อนตีตะปูจั่งซี้ เข้าใจบ่นี่ ตอนที่เฮานะบริกรรมของเฮาอยู่นั่น ทรงฌานเจริญฌานของเฮาเอง ในชั่วขณะเดียวแวบ พุ้นมันตกปุกต่อหน้าคนผู้นั้นก็ได้ตั๊ว เฮาเคยส่งหนังสือมาแล้ว มื้อนี้ก็ดี หนังสือวิสุทธิมรรค นั่นแหละ ใหญ่หรือน้อยซั่น หนังสือวิสุทธิมรรค ก็เอาผ้าพับ พับ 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 ก็ลงคราวเดียวมันก็ไปอยู่เด้ล่ะ มือเฮาข่มไว้นี่ บึบลง นั่น ไปแล้ว เพิ่นกำลังย่างลงมาบันไดพอดี ตกซื่อหน้าเขา ปุกลงมา นั่นแหละ คิดถึงหน้าผู้นั้น ซื่อผู้นั้น มันไปดอก ต่อมาก็เอาผ้าห่มเจ้าของตั๊วบัดนี้ รู้จักบ่ล่ะ นี่ เอาพวกพระนี่เอาอัน พระเณรหมู่นี่เอาผ้าจีวรเจ้าของห่มคลุมตัวเจ้าของก่อน ห่มเป็นธรรมดานี่แหละ จิกๆ แหน่จักหน่อย จิกรอบหัวรอบตีนแหน่จักหน่อย ใส่คำบริกรรมใดก็ใส่ไป หรือสิวางจิตแบบใดก็วางไป กว่าสิผ่านเข้าตัววางจิตตัวนี้ได้ มันบ่หาแต่ว่าตัวคาถาสะสุมัชฌิโมก็ได้ดอก แม่นบ่ล่ะ เฮ็ดไป เฮ็ดไป กะว่านั่นก็จั่งค่อยมืนตาเบิ่ง หลับตาเฮ็ดซะก่อน มืนตาเบิ่ง ถ้ามันออกจากผ้าได้ก็สองครั้ง สามครั้งได้แล้วบัดนี้ บัดนี้ก็ไปจับที่กำแพงนี่จ้ะ คือขังตัวเองอยู่ในห้อง แล้วก็ปิดห้องไว้ แล้วเฮาไปเอามือแตะกำแพง มือเดียวก็ได้ แตะกำแพงไปปั๊บ หรือว่าไปว่าไป แล้วมืนตาเบิ่ง ถ้าออกมาจากในห้องได้ก็เป็นอันว่าหนึ่งสำเร็จ ครั้งสอง ครั้งสาม แล้วก็เล่นจนคล่องตั๊วบัดนี้ เล่นจนคล่อง เมื่อคล่องแล้วก็สามารถเอาตัวเองรอดจากเหตุการณ์ฉุกเฉิน พิบัติภัยจวนตัวได้ทั้งนั้นแหละ ชั่วขณะจิตเดียวเฮาสิจับจุดได้ดอก จับจุดที่ว่ามันออกแบบใด มันว่างแบบใด มันว่างแบบใด มันเป็นแบบ ผู้ใดเฮ็ดผู้นั้นฮู้จัก นี่ก็เป็นการว่าสำเร็จ ต่อไปก็ย่างทะลุต้นไม้ได้ ย่างทะลุภูเขาได้ ย่างทะลุนั่นนี่ได้ จักบ่ล่ะ แต่ว่าเริ่มต้นแรกพวกเจ้าต้องได้พื้นฐานก่อนเด้ ฝึกอภิญญาให้ ก็อาศัยสมาบัติแห่งการทรงฌานนั่น เอิ้นอภิญญาสมาบัติ บ่จักเว้ามันเป็นตา เฮ้ย เป็นตายาก ถ้าว่า อ้าย อภิญญาจั่งซั่น อภิญญาจั่งซี้ โอ้โห เว้าเป็นตายาก ของเล่น ฮู้จักบ่นี่ ของเล่นเฮาเด้นี่ ของเล่นของหัว แต่ว่าผลจากการละเล่นพวกนี้ ทำให้จิตตั้งมั่น เกิดเป็นฌาน เกิดเป็นสมาธิ ดีบ่ดีบางคนมีญาณพร้อม อาจสิรู้เห็นนั่นนี่แปลกประหลาดไปเรื่อย จักบ่นี่ ญาณะ แปลว่ารู้สิ่งต่างๆ มีญาณพร้อม อาศัยกำลังฌานสมาธิพวกนี้แหละ แล้วก็สิฮู้เห็นอันนั้นอันนี้แปลกๆ ทีแรกก็อย่าเพิ่งไปใส่ใจอิหยังมันซะก่อนเถอะ ก็คือ สมมุติว่าเฮาหลับตา พวกหลับตานั่งนี่ มันได้เห็นจั่งซี้ ก็อย่าไปมืนตาเบิ่งเด้ มันเซาเห็นเด้ มันมืดตึ๊บ จักบ่ล่ะ ไปมืนตาเบิ่ง มันออกแล้วตั๊วนั่นน่ะ รู้จักว่า ออกจากความตั้งมั่น ออกจากสมาธิ ออกจากฐานที่ตั้งแห่งจิต ออกจากความว่าง เพราะว่าความคิดมันแทรก แทรกหยัง มันไปเชื่อความคิดเจ้าของ นั่นแหละ บางที เว้าเรื่องเฮาเองไปตามป่า ไปธุดงค์จั่งซี้เนาะ เฮาไปนั่งหลับตา ก็มีความรู้สึกว่าดีใจไว้มีหมู่ว่าซั่น มืนตาเบิ่งมันแม่นอีหลีบ่ว่าซั่น มันบ่มีติ มันมืดตึ๊บ จักบ่ล่ะ อ้าว กูนั่งในถ้ำผู้เดียวนึงได้บาดนี่แน่ นั่นแหละ เฮ็ดไปเฮ็ดมาเรื่อยๆ จนเข้าใจดีแล้ว นะ ต่อไปนี่กูสิบ่เชื่อความคิด หลับตาความคิดหลายเว้ย ที่จริงมันบ่มีดอก แต่ว่าเวลามันเกิดเห็นนั่นเห็นนี่ขึ้นมาปุ๊บ มันมีความคิดว่า นี่ เรียกว่าหลาย มันมีความคิดว่า ดีใจอยู่ เห็นบ่ล่ะ มันเป็นหยังไปพึ่งผู้อื่น เอาผู้อื่นมากันความย้านให้เจ้าของ ว่ามันธรรมดาแล้ว ดีใจเด้ มีพระพุทธเจ้ามาอยู่นำหมดแล้ว วาบวาบอยู่กลางอากาศพุ้น นี่ธรรมดาบ่ มืนตาเบิ่งติ มืดตึ๊บ บาดนี่กูมืนตาเฮ็ดเลย เนี่ย นั่นแหละ เป็นหยังคือจักสอนสมาธิมืนตาแท้ มันจั่งบ่มืด เห็นกัน มึงเห็นชัดๆ โลด ตาเป่าๆ โลดนะ บาดนี้แม่น นะ เว้ามาถึงตรงว่า แม่นเฮาลืมตา มืนตาก็เห็นคือเก่า หลับตาก็เห็น มืนตาก็เห็น ต่อมาคือว่าเฮาสิบ่ใส่ความคิดเห็น เข้าใจบ่นี่ รู้เฉยๆ เห็นเฉยๆ เด้ บ่ใส่ความคิดเห็น บ่ใส่ว่านั่นคือจริงหรือไม่จริง จริงหรือไม่จริงก็บ่ให้ไปยืนยันตัดสินว่าจริงหรือไม่จริง คือบ่มีความคิดเห็น บ่สรุปแหม เข้าใจบ่ล่ะ ว่าซั่นสิเว้า 3,584,392 พระพุทธเจ้านี่ มันยังเว้าได้คือเก่าอยู่นี่ แล้วเหลือกว่านั้นมีอีกบ่ มี นับเป็นโกฏิๆ เลยพระพุทธเจ้าในบาดนี้ เข้าใจบ่ล่ะ อันนี้เอาแค่ว่า โอ้ มันไกลโพด ระลึกไปนี่ กูได้บวชนำเพิ่นนี่ 3,580,000 เริ่มแต่พระโมลี มิ่งรัตนโมลี พระพุทธเจ้าพุ้นเด้นี่ นี่องค์ที่หนึ่ง หมายถึงเป็นปฐมของเฮา เป็นเนติ เป็นแบบอย่าง กูอยากเป็นแบบนี้ เข้าใจบ่ นั่นเลยไล่องค์นี้มา จนพระโคดมเฮาบ่ได้บวช เฮาบ่ได้บวชในเอหิภิกขุ เพิ่นบ่ได้ว่าเธอจงเป็นภิกษุมาเถิด ถ้ามันเฮากล่าวดีแล้ว พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ นั่นคือบวช เฮาบ่ได้บวชกับพระพุทธเจ้าโคดม บวชโดยเอหิภิกขุ บวชต่อหน้าต่อตา อันเคยเห็นเพิ่นบ่ เห็น เกิดร่วมสมัยเดียวกันนี่แหละ อยากบ่ล่ะ มันหังเป็นจั่งซี้แหละ แต่ว่าบวชปลายสมัยนี่ นี่ดิ นี่เดะปลายสมัยบ่ จักสิไปอีกได้เท่าใดนะ ปลายสมัยก็บวชมาอยู่เรื่อยๆ อยู่ บวชปลายสมัยอันนี้ บ่ได้นับว่าบวชกับเอหิภิกขุเด้ ถามว่าเฮาเกิดมาพบพระพุทธเจ้านี่ นับบ่ได้แล้ว อัน 3,584,392 พระพุทธเจ้านี่ องค์ที่ 93 นี่ พระโคดมยังบ่นับใส่นี่ เพราะหยัง เฮาบ่ได้บวชนำเพิ่น บวชตรงโต เบิ่งดูนั่นน่ะ แล้วที่เหลือนั่นเด้ 3,870,000 จั่งซี้ โกฏิพระพุทธเจ้า หมายถึงบ่ได้บวชต่อหน้าต่อตา หมายถึงบ่ได้ แต่ว่าบวชปลายสมัย บวช จักบอกเพิ่นตายแล้วจั่งบวชจั่งซี้นะ นั่นแหละ เป็นโกฏิๆ จั่งซั้นแล้ว ก็มาเว้าให้ฟังซื่อเด้ล่ะ ของเล่นเด้ บ่ได้เป็นของจริงเด้ล่ะ เนาะ แล้วจั่งว่ามันสิมีดอก เฮ็ดเล่นไปเถอะ ของพวกนี้ จั่งว่าต้องฝึกพื้นฐานให้มันได้ชำนาญเสียก่อน อย่ามาลักเอายอดมัน คนบ่ฝึกพื้นฐานเฮ็ดจั่งใดมันสิย่างไปเป็น แม่นบ่ล่ะ ให้ฝึกพื้นฐาน ชำนาญ เข้าใจ เข้าใจตัวเอง บ่ได้เข้าใจอย่างอื่นดอก ออกคือออก บ่ออกก็เฮ็ดอยู่หั่น ตาสินลาวเฮ็ดเก้าเทื่อพุ้นเด้จั่งออก เฮ็ดอยู่เก้าเทื่อพุ้นน่ะ บางคนเฮ็ดอยู่สามสี่มื้อ จักสิจักเทื่อนับบ่ได้ละบาดนี้ ลืมหลงไปแล้ว บางคนเฮ็ดอยู่ 10 มื้อก็มี ก็คือมีเวลาก็เฮ็ดนั่นแหละ บ่แม่นว่ากุมเฮ็ดอยู่ตลอดมื้อตลอดค่ำดอก เอ้า 10 เทื่อ 20 เทื่อแล้วกูเซา มื้อใหม่เฮ็ดอีก จั่งซี้นะ มีเวลา นั่นแหละ เฮ็ดกระดาษออก แต่ว่าให้พากันไปเฮ็ดคลิป ให้เขาเล่น อันความเล่นนี่ มีล้วนแล้วแต่เป็นการทำฌาน ทำสมาธิทั้งนั้นเด้อ คนทรงฌาน คนรู้จักฌานเป็นนั่นนะ อย่างน้อยก็พรหมโลกพุ้นเด้อ เข้าใจบ่ล่ะ เฮาบ่เอาเด้เทวดา เฮามองข้ามเลย โอ้ย กระจอก เข้าใจบ่นี่ พวกเจ้าเป็นบ้าอย่างนี้ คือเฮาเอาพื้นฐานต่ำๆ เด้นี่ พื้นฐาน เทวดาบ่เอา เบิ่งดูนั่น เอาพรหมโลกเลย แล้วอาศัยกำลังฌานจากอานาปานสติแหละ สติปัฏฐานสี่อยู่ในนี่แหละ ก็อยู่ในกายเวทนาจิต จิตเวทนากาย รวมเป็นให้จิตมันตั้งมั่นอยู่ในฐานที่ตั้งแห่งจิต บ่ให้มันหนีออกจากเรือนกาย กายเวทนาจิต กายในกายก็คือลมหายใจ เวทนาในเวทนาคืออุเบกขา อาศัยความรู้สึกในกายที่มันเกิดขึ้นนิ่มนวล อาศัยเครื่องปีติ เอาปีติมาเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌาน ว่าเป็นผู้มีอยู่ในฌาน เฮานิยมแค่หนึ่ง สอง สาม เฮาบ่เอาฮอดสี่ดอก บัดนี้มันสิเข้าสี่มันก็เข้าเอาเอง คนที่ชำนาญแล้วเข้าได้เบิด กำหนดเข้าเสี้ยววินาทีก็เข้าได้ นี่คือผู้เพิ่นชำนาญ บ่แม่นเฮา จักบ่ล่ะ ปั๊บ เข้าโลด จักบ่ล่ะ ทีแรกเฮาก็เอาแค่นี้แหละ หนึ่ง สอง สาม คนที่ชำนาญในเพียงทุติยฌานหลายองค์อยู่เด้ นั่งมีวรามื้อนี้ แล้วก็นั่งกาลิโสณคุนทิกะนี่ อาศัยฌานที่สองเป็นกำลัง แล้วถอยลงมาพิจารณาใคร่ครวญตามธรรมที่ได้ยินเลย เนี่ย ก็เป็นแค่ปฐมะ ในปฐมฌานมันมีวิตก วิตกหมายถึงคิด ได้บ่นี่ คิดใคร่ครวญพิจารณาตาม แต่ว่าอาการปีติก็เกิดอยู่ในกายคือเก่า นี่แหละ เพียงแค่ปฐมฌานก็สามารถรู้เห็นได้แล้ว ธรรมสามารถบรรลุได้แล้วละ ถ้าจะเว้าเรื่องบรรลุนะ จั่งว่าฝึกไปเถอะ บ่แม่นของเฮาเฮ็ดเล่นๆ หัวๆ นี่แหละ บ่ต้องไปซีเรียส บ่ต้องไปเคร่งเครียด เคร่งครัด เข้าฌาน ทรงฌาน ต้องไปนั่งหลับตาตรงนั้นตรงนี้ดอก ย่างไปมันก็เป็นฌานเบิดนั่นแหละ เป็นฌาน เป็นสมาธิเบิดนั่นแหละ ไปบิณฑบาตนี่ หนึ่ง สอง สาม ก็ยังได้ อยากบ่ล่ะ ได้ทั้งนั้นแหละ แต่ว่าตัวสี่มันต่างหาก มันย่างมันเข่า มันยืนกึกแข็งกึกขึ้นโลดเด้ บ่ต้องไปเว้าฮอดพุ้นดอก ตั้งแต่อันแรกๆ นี่ก็พอแฮงแล้ว อยู่นี่ละเนาะ บ่ว่าผู้อื่นดอก ว่าพวกนี้ พวกใดยอมให้เฮาสับโขก พวกใดยอมให้เฮาด่า เฮาก็จั่งด่าเด้ ถ้าบ่ยอม หนีโลด เฮาจะเอาเฉพาะผู้ยอมเท่านั้นเด้ นั่นแหละ นี่ก็แค่สำเร็จวิชาที่หนึ่ง หมายถึงออกจากห้องได้ แม่นบ่ อันที่เว้ามานี่ ย่างทะลุประตูออกมาได้ หรือกำแพงออกได้ ทะลุต้นไม้ภูเขาได้นะ สำเร็จแล้วหนึ่งนะ ต่อมาอันที่สองก็คือ อาศัยอาการปีติ ทุกองค์ฌานปีติก็แทรกซ้อนกันอยู่แล้วล่ะ แต่ว่าที่เฮาฝึกกันนี่ หมายถึงเฮาจะตั้งมั่นด้วย เรียกว่าจิตตั้งมั่น ตั้งตรงไหน ตรงไหนเป็นฐานที่ตั้งแห่งจิต เดี๋ยวนี้ออกจากฐานสำคัญมากๆ เด้อ สำคัญมาก เฮาต้องทำกรรมฐานขึ้นมาอันหนึ่ง ฐานที่ตั้งแห่งการกระทำทางใจเฮานี่แหละ เฮาจึงเอามาตั้งไว้ตรงกลางหน้าผากเฮาเอง ทำความรู้สึก คือเอาอาการปีติ ปีตินี่ต้องอุเบกขา ความรู้สึกจึงออกมาแผ่ซ่านทางกายได้ อุเบกขาคือบ่คิดถึงคนนั้นคนนี้ คิดถึงแต่ลม ลมหายใจ ปีติเกิด แล้วมาจับจุดเอาว่า โอ้ อยู่ในฐานนี้ บางทีมันก็ขนลุกแทรกมั่ง แม่นบ่ล่ะ บางทีมันก็โยกสั่นส่ายแทรกมั่ง ขณิกาปีติ เกิดอาการปลื้มจิตน้ำตาไหลก็มี จุกอก แน่นหน้าอก หากบ่แม่นนั่นคือคนสิตายดอก เข้าใจบ่ล่ะ บ่แม่นคือสิตายดอก ยังเว้าเรื่องคือสิตายหลาย มันดีจนบ่จักบ่ ตายก็ตายตั๊ว ตายอยู่ในปีตินั่นแหมเนาะ ตายมันก็พรหมโลกพุ้นเด้ล่ะ เลือกเอาเลย ในหนึ่งสองนั่นแหละว่า เลือกเอาเลยก็เลย จักสิเว้าละเอียดไปฮอดพุ้นเฮ็ดหยังดอก มันตายอีหลีซะก่อนเถาะ บัดนี้มันสิไปดอกเนาะ นั่นแหละ ขุททกาปีติ ขนพองสยองเกล้า ผ่าแทรกนะ แทรก คำว่าแทรกซ้อนเข้ามาจั่งซี้ ก็รู้ อันนี้คืออธิบายว่า เวลาเฮาที่ลมหายใจนี่กับอุณาโลมมันเกิดแล้ว ขุททกาปีติ ขนพองสยองเกล้า ขนคิงลุกวืบมาก็รู้ อ๋อ อันนี้ชื่อว่าจั่งซี้ บ่แม่นผี ไอ้บอกบ่แม่นผี บ่แม่นแนวอื่นมาทำลายเฮาดอก รู้ ตั้งอยู่นี่โลด ตั้งหน้าผากซะก่อน บัดนี้ขณิกาปีติ บางทีมัน เวลาฟังธรรมมานี่ มันสิจุกกึกขึ้นมา มันอยากไห้โลด แล้วมันก็ ภาษาโลกเขาว่าไห้ แต่ว่าเทียบวางซั่นมันก็บ่เข้าใจ ว่าอยู่ซื่อกูคือไห้ กูเป็นบ้าบ่เด้อ ก็สิเข้าใจวางซั่นอีก แม่นบ่ล่ะ ภาษาโลกเขาว่าไห้ แต่ว่าธรรมบ่ได้เอิ้นว่าไห้ อาการปีติอันเกิดจากจิตสงบ มันลึกซึ้งในธรรม มันยอมรับธรรม มันยอมรับความจริงที่เพิ่นแสดง มันยอมรับตัว เพราะว่ามันเกิดกับเจ้าของ นั่นคือประสบการณ์ชีวิตจริงของตัวเอง มันรวบ มันรวมลงมาของมันเอง จิตรวมเองเป็นเอง มันก็เลยไห้นะ หากบ่แม่นไห้เด้อ นี่เรียกว่าขณิกาปีติ ผรณาปีติ ตัวนี้ก็มีนี่ นุ่มนวล อย่าลืมว่านี่เฮากำลังสอนเน้นเฉพาะ เข้าใจบ่นี่ เฉพาะกรรมฐานที่เฮาถนัด นิ่มนวลอยู่กลางหน้าผากเหมือนเดิม ต่อมาก็ร่างกายโยกซ้ายโยกขวานี่ โยกแบบนี้ละ นี่เฮ็ดแสดงให้เบิ่งพร้อมนี่ ถ้าเฮาใส่ความรู้สึกหยุดมันก็หยุด แล้วมันก็สิโยกหน้าโยกหลังนี่ แบบนี้ นิ่มๆ เด้ บ่แม่นตึงตังตึงตังหยังเด้ นี่คือผรณาปีติ แม้นว่ามันสิแทรกซ้อนมาก็ให้รู้ ใส่ความรู้สึกหยุดได้ นี่เอิ้นว่า คำว่าโอกกันติกาปีติ คือบางครั้งมันก็เห็นนั่นเห็นนี่ เห็นแสงสว่าง ดุจดังสายฟ้าแลบ บางทีก็เป็นลมหายใจนี่เป็นแสง จักว่าฟิดแฟดฟิดแฟดอยู่นี่นะ ออกขาวมั่ง ขาวนวลมั่ง ออกเขียวมั่ง ออกเหลืองมั่ง บางทีก็เป็นคือไฟเปิดอยู่หน้าผากเฮานี่ ปั๊บ น้อยๆ เด้ ไฟบ่ได้ไกลเด้ เด้อ นี่คือจั่งเปิดปั๊บมานี่ มืนตาเบิ่งเด้อ แต่ผู้หลับตา มืนตาเฮ็ดโลด บ่ต้องหลับ มันก็เป็นคือเก่าล่ะ ผู้มันสิเป็นแล้ว เข้าใจบ่ล่ะ จั่งบ่สงสัย มันมีเครื่องหลอกให้ออกจากสมาธิเร็ว หาหลับตาเฮ็ด มืนตาเฮ็ดเลย นั่นแหละ บ่แม่นแค่นั้น คำว่าโอกกันติกาปีตินี่ บ่แม่นแค่ว่าแสงสว่างเกิดนี่มั่ง หรือวาบขึ้นมาจากจุดนั้นจุดนี้ แม่นวาบขึ้นทางหลังก็ฮู้ก็เห็น ไกลๆ พุ้น วุบเข้ามากลางหน้าผากเฮาก็มีคือกัน ทีแรกน้อยๆ ใหญ่ขึ้น ใหญ่ขึ้น วาบใส่เฮาเลยก็มี บางทีก็พุ่งออกไปก็มี นั่นแหละ นี่ รวมแม้กระทั่งนิมิต อยู่ในโอกกันติกาปีติ รวมแม้กระทั่งว่า เห็นพระพุทธเจ้ามั่ง เห็นพระสงฆ์มั่ง เห็นผี เห็นเปรตเทวดา รวมแม้กระทั่งเสียง เสียงสวดมนต์ เสียงผี เสียงเปรต เสียงหวีด เสียงหวิว เสียงนั่น เสียงนี่ ได้ รวมแม้กระทั่งกลิ่นหอมและเหม็น สาบสาง มีเบิด นี่คือเอามารวมว่า นิมิตต่างๆ ทั้งหลายเหล่านี้ เอามารวมตรงที่ว่าคำว่า โอกกันติกาปีติ นี่คือ ถ้ามันเป็นจั่งซี้แล้ว ก็ความรู้สึกเฮาขอให้อยู่ในหน้าผากเหมือนเดิม ขั้นต้นแรกมันชำนาญกับหน้าผากเหมือนเดิม ต่อมาบัดนี้ อุพงคาปีติ เป็นความรู้สึกเหมือนว่าดุจดังกายลอยขึ้น ดุจดังกายลอยขึ้น ส่วนมากเขาสิเป็นเฉพาะความรู้สึก ความรู้สึกว่ามันลอย พวกหลับตานี่สิตื่นตกใจ มันวือๆ ขึ้นโลดเด้ จากเวลามืนตาเลย และเฮาสิใช้วิธีดึงปีติต่างๆ มาคอยปรับธาตุ ปรับกาย ธาตุที่มันบ่สมดุลในร่างกาย บ่สมดุล คือป่วยนั่นแหละ เลยเอิ้นสมาธิรักษาโรคก็ว่านะ อยู่ในบทโพชฌงค์มันก็มีอยู่ในหั้นอยู่แล้วนะ แต่ว่านั่นเพิ่นบอกนัยยะเดียวเด้ อันนี้เฮาเอาประสบการณ์มาบอกกัน เอาสิ่งที่เฮาเป็นมาแล้วนำ บัดนี้คนป่วยโรคหยังก็ซ่างเจ้า บัด ถ้าเฮามาอยู่นี่แล้ว มาฝึกเอา ของพวกนี้ต้องเป็นเอาเอง ถ้าเฮาเอาพระลูกแก้วใส่มือ หรือเอาพระก็ซ่างได้ทั้งนั้นแหละ หรือก้อนหินก็ได้ ลูกคอลอคอแล หมู่นี้ได้เบิดนั่นแหละ เพราะว่าทุกสิ่งทุกอย่างสิรวมอยู่ที่กำลังจิต กำลังสมาธิ กำลังฌานของเจ้าของเองเด้ อันนั้นเป็นแค่ว่าเครื่องยึดไว้ซื่อๆ ดอก คนเฮาถ้าบ่มีหม่องเกาะ มันรู้สึกว่าบ่มั่นใจตัวเองเนาะ เพราะเฮาเกิดมาพึ่งพาแต่ผู้อื่น ก็เลยหาอันนั้นแหละมากำไว้ หรือบ่ เฮาเฮ็ดมืออยู่จั่งซี้ซื่อๆ มันก็ไปของมันเด้ล่ะ อยากบอกล่ะ สำหรับคนที่ฝึกอาศัยผรณาปีติ เพื่อให้เกิดความสั่นสะเทือนในร่างกาย อาศัยกำลังปีติ อาศัยกำลังฌาน อยากว่าอาศัยกำลังฌานสมาบัติตัวนี้ มาทำให้ร่างกายสั่นสะเทือน เกิดจากจิตตั้งมั่นทั้งนั้นแหละ แล้วมันก็สิสั่นบัดนี้ ยายเล็กลาวบ่จักหยังตัว ลาวก็ยังเฮ็ด ลาวก็ยังเป็น ยายเล็กก็เฮ็ดเป็นเด้ แต่โดนคักแล้วเด้นี่ เดี๋ยวนี้บ่เฮ็ดจักเทื่อ ตั้งแต่เซาเป็นโรคหัวใจมาบ่เฮ็ดจักเทื่อ มีแต่ศูนย์ใส่ผู้นั้น ศูนย์ใส่ผู้นี้ หาเว้าพื้นแต่คน นั่นยายเล็กนั่นน่ะ ตาซัง ตาซังเลยยายเล็ก หาเว้าพื้นแต่คน อิจฉาผู้นั้น อิจฉาผู้นี้ เห็นหลวงพ่อเอาขนมให้เด็กน้อยก็อิจฉาแหม แต่ละตน อยากให้เอาแต่ให้หลานเจ้าของเนาะ รุ่นแรกเด้นั่น ด่าเท่าเดี๋ยวนี้ล่ะ รุ่นแรก ยายเล็กกับพ่อใหญ่กอง พ่อใหญ่กองบ่ฟังความหยังดอก ก็ด่าทั้งคู่เลยนั่นแหละ เถียงเฮาพร้อมจ้ะ เถียง บ่ฟัง จั่งซั้นแหละ นั่นแหละ ฝึก แต่ละคน อาการ อันเกิดจากอาการปีตินี่ ล้วนแล้วแต่เป็นกำลังฌาน กำลังสมาบัติ อันเกิดจากความสงบได้ มันปรับธาตุของตนเอง เข้าใจว่านี่ คนที่เป็นโรคหยังก็ซ่าง เฮาสิฮู้ในตัวเฮาดอกว่า บางคนว่าเป็นควันออกนำดากมั่ง ออกนำขามั่ง ออกนำหูมั่ง ออกนำหยังก็แล้วแต่ ควันดำ น้ำไหลดำ อย่างที่เป็นของคราบต่างๆ ออก บ่ว่าแต่ควันดำ ควันขาว อย่างมันนี่ มันทั้งสิเป็นของมันเองดอก แต่ว่าในคนที่มันเป็นแล้วที่เฮาเฮ็ดอยู่นั่นนะ บ่ต้องสงสัยหยัง พยายามจับจุดอุณาโลม จับความรู้สึกเอาไว้ตรงนี้โลด มันอยู่จั่งซี้แหละ ส่วนร่างกายที่ยังอ่อนแออยู่ เฮ็ดจัก 5 นาที ที่คนที่แข็งแรงขึ้นมาเริ่ม จั่งเพิ่มขึ้นมา 6 นาที 7 นาที 8 นาที ไปเรื่อยๆ เฮ็ดไป นี่เขาสิดึงสิ่งเหล่านี้มาเป็นประโยชน์ นี่แหละคำว่าสมาธิรักษาโรค ต้องเฮ็ดเป็น ต้องดึงเข้ามาเป็น ต้องรู้จักปรับใช้ต่อยอดเอาเองนะ ส่วนเพิ่นเขียนไว้ในหนังสือ เพิ่นก็บอกเป็นกลางไว้ซื่อๆ เด้ แล้วแต่เฮาสิต่อยอดเอา นั่นแหละ คือจั่งเฮาได้ต้นไม้มาอันหนึ่ง สิว่าแต่ต้นไม้กู ต้นไม้กูสิ ก็สิบ่ปรับปรุงเปลี่ยนแปลงให้มันเป็นบ้าน เฮ็ดให้มันเป็นรถ เฮ็ดให้มันเป็นปืน เฮ็ดมันเป็นหยังก็ได้ตั๊ว แม่นบ่ซั่น ต่อยอดแหม เฮาสิเฮ็ดให้มันเป็นราคาแพงหรือราคาถูกก็ขึ้นอยู่กับเฮาสิต่อยอดเอานะ แหละ สำหรับเฮ็ดของออกจากผ้า ก็ล้วนแต่เป็นการทรงฌานเจริญฌานทั้งนั้น บ่แม่นของเล่นๆ เด้อ แต่ว่าเฮาเอิ้นของเล่น เพราะคนที่เข้าไปจริงไปจังกับมันว่า โอ้ย มีฤทธิ์มีเดช มันบ่แม่นฤทธิ์แม่นเดชอีหยังดอก ภาษาของพอส่ำนั้น อยากว่าล่ะ บ่อยากให้ไปเว้าไปถึงพุ้น โอ้ ออกอีหลีนะก็หัวเติ้นๆ ไปซื่อๆ ก็ได้ดอก บ่ต้องไปฤทธิ์ไปเดชหยังดอก อภิญญงอภิญญา มันสิพินส่ำใดเดี๋ยวนี้เนาะ ผู้คันเก่งที่สุดในพระสงฆ์สาวกกับพระโมคคัลลาก็เก่งตั๊วอภิญญานะเนาะ เขาคือฆ่าตายแล้ว จั่งซั้นแล้ว เนี่ย เฮาบ่ได้ให้ค่าในตรงนั้นเด้ เฮาเอาค่าตรงที่ละกิเลสได้นี่เด้ อยากว่านี่ เอาตรงนี้ ละอาสวะ เฮ็ดได้เบิดนั่นแหละ ถ้ามันเฮ็ดได้อันหนึ่งแล้ว เฮาสิจับได้เองดอก จับต่อยอดเปรียบเทียบ คือว่าแล้วเฮาสมัยเป็นเด็กน้อย เวลาไข้มาก็พระพุทธรูปมาโลด พระพุทธรูปแบบชินราช บักใหญ่มาโลด ออกแสงพร้อม เหลืองอร่ามสวยงาม ต่อมาไปนอนเมตอยู่ซานน้ำหนองไผ่บัก บ้านคำห้วยแก้ว คนรุ่นนั้นสิรู้จักว่าน้ำมันใสขนาดใด มันเป็นป่าบัวแนวใด แต่คนรุ่นนี้บ่จักหยังดอกละ มันเฮ็ดใหม่ นั่นแหละ มันก็เลยมาจับจุดได้ แต่ว่าบ่ฮู้จักหยัง เฮ็ดเป็น แต่ว่าบ่ฮู้จักว่าคือหยัง นั่นแหละ หลายๆ อย่างเริ่มมาปรับเอา แต่เขาเจ้า ตะกี้เขาเจ้าถากกัน เสียหญ้าลานเนาะ ลานตีเข้าไหม ถากหญ้าลาน เหลียวเบิ่งหน้า เบิ่งลานเข้าซื่อๆ มันก็เป็นเด้ แปลกประหลาดอยู่ แต่ว่าหังบ่ฮู้จักคือหยัง เหลียวเบิ่งง่าต้นไม้เขียวๆ อึมครึมก็เป็นโลด บุบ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 เข้ามาเป็นนั่นเป็น จนว่าฮอดเป็นประกายผึกขึ้นมาโลด วาบปุ๊บ อยากเห็นหยังก็เห็นไปโลด แต่ว่ามันบ่ได้อยากเห็น มันบ่ได้อยากเห็นดอก มันนั่งเห็น เข้าใจบ่ล่ะ วางจิตเป็นกลางเอา มันเป็นของมัน มันจั่งเป็นดอก มันจั่งเห็นดอก นั่นแหละ นั่นแหละ นี่เลยมาปรับ เลยมาปรับให้แต่ละคน แต่ละคน มาถ่ายทอด แตกแขนง แล้วก็หาวิธีรัดสั้นให้ หรือการทรงฌานเจริญฌาน หรือจับจุดอุณาโลมอันนี้ ก็ได้มาจากวิธีหลวงปู่มั่นเด้นี่ อยากบ่ล่ะ ได้มาจากหลวงปู่มั่น เฮามาปรับเอา เฮามาแตกแขนง หรือเฮามาต่อยอดเอาเองว่าอันใดมันเกิดง่าย ตะกี้ให้นับด้วยมือ เห็นบ่ล่ะ 10 7 5 3 1 ของเฮาสิทดลองซื่อๆ มันก็ขึ้นแล้วแหม อ้าว กูก็ลัดเอาโลดเป็นหยังหั้นนะ บ่ได้คิดค้นมาเอาเองดอก เพราะว่าบ่มีปัญญา จักบ่ล่ะ วิธีต้นแรกมันมานั่นน่ะ ไปอ่านเบิ่งประวัติของครูบาธรรมชัยมั่ง ของครูบาอันนั้นอันนี้มั่ง หลวงปู่มั่นสอนองค์นี้ เพิ่นให้ทรงฌานเจริญฌานแบบนี้แบบนี้ ห้วย เฮาก็ครูพักลักจำ เฮาก็เอาตั๊ว อยากว่าล่ะ ก็แล้วมาปรับปรุงเปลี่ยนแปลงเอาตั๊ว ซั่นแหละ ก็เลยมาเฮ็ดทดสอบทดลองอันนั้นอันนี้ บัดนี้มาให้พวกเฮาเนี่ยเป็นเครื่องอยู่ ให้ทุกคนมีเครื่องอยู่ของเจ้าของเอง อยู่โดยศีล โดยธรรม อยู่โดยฌาน อยู่โดยญาณ ก็ว่าไปนั่นแหละ ญาณก็รู้ความคิดเจ้าของแล้ว บ่ต้องเป็นญาณรู้อันอื่นดอก ญาณะว่ารู้ ความรู้พิเศษ ก็ว่าไป ผู้ใดบ่เป็นก็มาฝึกเอา มาฝึกเอา วิธีแรกๆ ก็ให้พวกอันนั่นแหละ ให้เขาเฮ็ดคลิปให้เบิ่ง เฮ็ดจริงๆ เด้ บ่ได้เฮ็ดอันเล่นๆ สาธิตแบบสมมุติว่าได้ เอาจริง เรียกว่าล่ะ เอาจริงเลย หมู่นี่ก็พากันเล่น หมู่อันพระ บ่ทันได้เอิ้นว่าพระดอกเนาะ ภิกษุสามเณร พากันเฮ็ดเล่นไปตั๊ว เป็นเครื่องอยู่ของเจ้าของเองตั๊ว เฮ็ดเล่นๆ หัวๆ ไปนั่นแหละ เป็นการทรงฌานเจริญฌานไปในโตเด้นั่น ทำสมาธิในโตเด้นั่นน่ะ นั่นแหละ ล้วนแล้วแต่เป็นประโยชน์ต่อตนเองเบิดนั่นแหละ เฮาบ่ได้เฮ็ดเพื่อเฮาสิเอาไปทำลายไผดอก มันทำลายบ่ได้ดอก ข้อความคิดออกไปในทางอันสิไปทำลายคนอื่น มันทำลายบ่ได้เลย มันเสื่อม เข้าใจบ่ คำว่าเสื่อมคือ มีความคิดโลภขึ้นมานิดนึง มันก็หยุดล่ะ จริงๆ มันบ่แม่นเสื่อมดอก แต่เขาเจ้าเว้าเป็นตาย้านซื่อๆ ถ้ามีความคิดในความโลภเกิดขึ้น ทำเพื่อให้เกิดลาภสักการะ ให้เกิดชื่อเสียง ทำเพื่อลบล้างลัทธิอันอื่น คำสอนอันอื่น หมู่นี้บ่ได้ บ่เป็นก็แล้วกันนะ เขาเจ้าเลยเอิ้นว่าเสื่อมซื่อๆ ที่จริงนั่นน่ะ คนถ้าเฮ็ดเป็นแล้วมันมีของเก่า ดึงปั๊บขึ้นมาคราวเดียวมันก็ขึ้นหั่นแหละ เข้าใจบ่ล่ะ เอามีเสื่อม เหมือนเทวทัตเพิ่นก็มีอภิญญาห้า เหาะเหินเดินอากาศ ล่องหนหายตัว สามารถเนรมิตภาพลวงตาขึ้นมาได้ เฮ็ดพญานาคพันคอเจ้าของ เฮ็ดไฟออก เฮ็ดไฟไหม้เทิงหัวเจ้าของก็ได้ เฮ็ดเป็นมือหนึ่งมีนาคเกี้ยว มือหนึ่งมีไฟก็ได้ แต่ว่าพอแต่มีแต่ความคิดว่าสิปกครองสงฆ์ สิทำลายพระพุทธเจ้า เสื่อม จักว่าล่ะ คือมันคลาย เพราะว่ามีความคิดโลภขึ้นมา มันก็คลายของมันเอง สมมุติว่าถ้าเพิ่นตั้งใจเอาใหม่ ตะกี้เพิ่นปฏิบัติดีอยู่เด้ เทวทัตนั่น ปฏิบัติจนสำเร็จอภิญญาแหละ แต่ว่าไปนำสิ่งเหล่านี้ไปใช้ไปในทางที่เกิดความเห็นผิด เกิดว่าอยากใช้สิ่งเหล่านี้มายกตัวเองเพื่อให้เป็นคนมีอำนาจ ความคิดโลภนิดเดียวหั่นเด้ หายเลย สมมุติว่าถ้าเกิดว่าเพิ่นฟังความพุทธเจ้าว่าเทวทัตเฮ็ดจั่งซั้น เธอจงน้อมสิ่งเหล่านี้ออกไปเพื่อประหารกิเลส แต่เพิ่นเชื่อพระพุทธเจ้า เพิ่นเฮ็ด เพิ่นก็บรรลุอรหันต์ได้เด้ล่ะ ใช่บ่ล่ะ จั่งซั้นแหละ ผู้คันเขาเจ้ามีฤทธิ์มีเดชแต่เก่าก่อน คือพระนาคิตะจั่งซี้ มีฤทธิ์มีเดช ต่อมาลาภสักการะมันเกิดขึ้น เมาเหล้าติ พระนาคิตะหรือพระสาคละนี่แหละ จื่อบ่ได้ ซื่อเขาเจ้า มันก็หลายองค์เนาะ นั่นแหละ ปราบพญานาคได้แล้ว เขาก็ถามว่า คุณเจ้ามักอิหยังเป็นพิเศษบ่ ว่าซั่น ของคนมันติดเหล้า บ่อยากว่า คนขี้เหล้ามาบวช อันน้ำแดงๆ ดุจดังเท้านกพิราบ เว้าพวด ม่วนๆ ตั๊ว ตะกี้เขาเจ้าเฮ็ดเหล้าโท เหล้าหมัก ได้บ่ล่ะ เขาเจ้าก็ตั้งไว้หน้าบ้านหน้าเฮือนไผมันติ เพิ่นก็ก๊อกมาเรื่อย ก๊อกมาเรื่อย พอทันได้สุดบ้านแล้ว เซพุ้นเซพี้ก็กิ้งคำล่อมลงที่บัดนี้ เมาน็อก พระพุทธเจ้าเทศน์เสด็จมาที่บัดนี้ กับหมู่ภิกษุกลุ่มหนึ่ง มาเห็นอยู่ข้างทางนั่นน่ะ อ่ะ ลากมันมาเนี่ย พวกนั้นก็หิ้วปีก ผู้ละแขนก็ลากตลาดตลาดเข้าวัดพุ้นแล้ว ถิ่มมันไว้บัดนี้ก็ถิ่มมันแล้ว เอาน้ำมาลูบหน้าลูบตา ฝ่ามือใส่กกหูจักเทื่อหนึ่ง แล้วก็ฟื้นขึ้นมาติ เพิ่นก็สอนตั๊ว เพิ่นฟังความพุทธเจ้า บ่โดนบ่นาน เพิ่นก็ไปบรรลุอรหันต์อยู่แหมเนาะ แน่ก็ผู้เพิ่นฟังความ มันซั่นแหล้ว แต่ผู้บ่ฟังความก็ไปนรกนั่นแหล้ว เทวทัตจั่งซี้ โอ้ย หลายอยู่เด้เนาะ คือพวกกัน คือยักษ์ตีพระสารีบุตรจั่งซี้แหม เนี่ย มันไปเก่งหาแม่งหยังกะด้อเนี่ย กูสิไปถืบแม่งซ้ำอยู่ บ่ได้ย้านเด้ ภาษาจั่งซั้นนะ มันซื่อวางได้ดอกเนี่ยนั่นน่ะ ไปอวดเก่งใส่พระสงฆ์องค์เจ้า ผู้เป็นพระแท้ๆ สุปพุทธะมื้อนี้ ถ้าหันมาปฏิบัติกับเพิ่นก็ได้เหมือนกันล่ะ บ่ได้ถืกแผ่นดินสูบ กินเสนาวิกา มื้อนี้ได้ทั้งนั้นแหละ ที่จริงบารมีตรงนั้นมันมีมาถึงบ่แฮง แต่ว่าตัวเองบ่ปรับซื่อๆ แม่นบ่ล่ะ แต่ก็นางมาคันธิยะมื้อนี้ แหน่ เพิ่นซื่อว่าสิประคองเอามาได้ ซื่อว่าสิมาเกิดพร้อมกันรวมกันชาติสุดท้ายแล้วเนี่ย เอา แทนที่สิฟังความเพิ่นเนาะ สำนานบ่ฟังความหลาย อีห่านี่ บัดนี้ซื่อว่าสิพ้นออกจาก ไปตั้งต้นใหม่อีก พอแฮงได้บัดนี้ มันมีจุดเริ่มต้น แต่ว่าถ้าทำลายเจ้าของเองเด้ บ่แม่นผู้อื่น ตัวเองทำลายตัวเองทั้งนั้น ถ้าน้อมจิตพิจารณาธรรม ซึ่งหยังล่ะ มาคันธิยะแม่นบ่ ถ้าน้อมจิตพิจารณาธรรม เพิ่นไปสอนเอาช่างปั้นหม้อน่ะ ผัวกับเมียน่ะ เป็นแม่เป็นพ่อของนางมาคันธิยะอันนี้ เพิ่น อันนั้นก็คือเคยเกิดเป็นพ่อเป็นแม่เพิ่นคือกัน เข้าใจบ่ล่ะ เพิ่นไป อันสองผัวเมียนั่นบรรลุอนาคามีแล้วก็บวชเป็นอรหันต์ไป แต่ว่าเพิ่นเปรียบเทียบนางนี่กำลังเป็นสาวรุ่นขึ้นมา กำลังหลงตัวเองว่าตัวเองงามแม่นบ่ล่ะ ถ้าสมมุติว่าน้อมไปนำคำสอนพุทธเจ้า นางอันนี้ก็บรรลุได้คือกันเด้ แต่ว่ามาเครียด ปาดโธ่ เศรษฐีหลายคนมาขอกู กูยังบ่เอา มึงล่ะ พวกกษัตริย์ กูยังบ่เอา พ่อแม่กูก็บ่เอา อันนี้อีหยัง กูลดตัวลงไป พ่อกับแม่ยกให้พุทธเจ้า พุทธเจ้าก็บ่เอา เอามาหยัง ภาษาอันหนังหุ้มขี้นะ ถ้าลองพิจารณานำเพิ่นเบิ่งดูนั่นได้เหมือนกัน เคยบำเพ็ญมานำกัน พอแฮงแล้วอีหยังก็ดี นั่นครับ ถ้าว่ามาเอาสุดท้ายแล้วมันบ่ฟังติ นะ พุ้นไปเสนอตัวเองให้พระเจ้าอุเทนเนาะ พระเจ้าอุเทนนั่นน่ะ หาจังหวะและโอกาส คอยจะกลั่นแกล้งหมู่ภิกษุสงฆ์มั่ง กลั่นแกล้งพระองค์เองมั่ง ให้คนไปด่า ให้คนไปไล่ เอาไปเอามา ไปทำอนันตริยกรรมอย่างหนึ่งซ้ำบาดนี่ มันเหมือนอย่างหนึ่งที่ไปทำลายนางสามาวดี นางสามาวดีก็เป็นพระอริยะโสดาบันขึ้นไปซ้ำบาดนี่ แม่นบ่ล่ะ เนี่ย ไปเผาเพิ่นที่ นางคุจุตราน่ะ เป็นคนใช้ของนางสามาวดี นางคุจุตราเนี่ยค่อมเด้ คนหลังค่อม เข้าใจบ่ เพราะว่าสมัยหนึ่งนางอันนี้ เคยบวช เคยเป็นหมู่กันในสมัยพุทธเจ้าองค์กัสสปะนั่นแหละ พุทธเจ้ากัสสปะ หมู่เพิ่นบวชแล้วบรรลุอรหันต์ บ่ฮู้ติว่าบรรลุอรหันต์ เลยใช้ ใช้ในลักษณะเจตนาจริงๆ นั่น ใช้แบบนั้น แต่ว่าบ่เว้าตรงๆ ดอก คืออยากได้กะตาอยู่ทางหลังพระองค์นั้น พระภิกษุณีอรหันต์นั้น พระคุณเจ้า จักว่าล่ะ ทำท่า จริงๆ เจตนานั่นบอกว่า สิลุกไปเอากะจั่งใดจั่งหนึ่งหั้นนะ เจตนาว่าอยากให้นางภิกษุณีอันนี้ หยิบกะตาอยู่ทางหลังมาให้แหน่นะ ความคิด นี่คือเจตนา แต่คำว่า พระคุณเจ้า ถ้าเป็นการสมควรหรือบ่สมควรเจ้าข้า ตะกร้าอยู่ทางหลังพระคุณเจ้านะ เข้าใจบ่ล่ะ ทางนี้ก็อวยเอาโลดแล้ว เฮ็ดหลังค่อมๆ ไปเด้ นั่นแหละ เกิดมาเลยเป็นคนหลังค่อม แต่ลาวก็บรรลุธรรมอยู่ดอก ลาวเป็น เพราะของเก่าลาวสะสมมาก็มีอยู่ แล้วก็เรียนคำสอนพุทธวจนะของพุทธเจ้าองค์นั้นไว้ได้อยู่ หลายอยู่ นั่นแหละ ลาวเลยถูกมอบหมายให้เป็นหน้าที่ว่า ให้ไปฟังธรรมกับพระพุทธเจ้ามั่ง กับหมู่ภิกษุสงฆ์องค์ใดก็ช่างแสดง แล้วให้นางคุจุตรานี่มาแสดงธรรมต่อ ให้หมู่พวกนางสามาวดีตลอดทั้งบริวารฟังอีกทอดหนึ่ง เข้าใจบ่ล่ะ แล้วบรรลุฮอดสกิทาคามีพู้นแหล้วตอนนั้น แต่ว่าสุดท้ายมันมาถูกเผานำกันเบิดนั่นแหละ อีห่านั่นล่ะเผา นางมาคันธิยะหั่นน่ะ เขาเจ้าบ่ตื่นเต้นตกใจเด้ พวกเธอทั้งหลายจงตั้งสติให้มั่น พิจารณาถึงพระไตรลักษณ์ซะ นั่น อนิจจัง ทุกขัง อนัตตา บางคนพิจารณาเวทนา บางคนพิจารณานี่ อันนี้นี่ บรรลุอรหันต์ก็มี อนาคามามีก็ แล้วก็สกิทาคามี พระโสดาบันทั้งเบิด 500 ใช่บ่ล่ะ เขาเจ้ามาแต่งแก้ให้ซื่อๆ ดอก แก้ประวัติว่าเป็นหยังคือเป็นแนวนี้ คือตายแบบนี้ ตะกี้เขาเจ้าเคยเผาพระปัจเจกพุทธเจ้า พระปัจเจกเข้าสู่นิโรธสมาบัติ เข้าใจว่าตาย ทีแรกบ่ได้เจตนา พากันไปเล่นน้ำ ไปเหลียวเห็นพระนั่งอยู่หั่น ตะกี้ก็สิเป็นคือฤาษีนั่นแหละ ผมอีลุงตุงนั่งย่างไป ผ้าเขาเจ้าก็หยิบตาบไปทั่วทีปนั่นแหละ ตาบปะชุน มาห่ม มันคือ มันเป็นพระแบบนี้เด้ อย่าลืมเด้ บ่ได้เป็นพระแบบนี้เด้ บ่ได้หมายถึงบางองค์ก็ตัดผมอยู่ บางองค์ก็บ่โกนหัวมื้อนี้นะ เป็นคือฤาษีนั่นแหละ ฤาษีหรือพราหมณ์บางทีนะ พากันไปเผา เข้าใจว่าตาย โดยความหวังดีนั่นแหละ หาฟืนหาหยังเผาแล้วกลับมา เอ้า เพิ่นคือบ่ไหม้นะ เป็นเที่ยวที่สองเลยพากันเจตนา เอ้า ผู้นี้เป็นพระปัจเจกที่พระราชาเฮาเป็นผู้เคารพนับถือเด้ ย้านมีความผิด เลยพากันหาฟืนมาเผาซ้ำอีกทีหนึ่ง นั่นแหล้ว เพิ่นก็บ่ตายดอก ของคนเข้านิโรธสมาบัติ บ่มีหยังเฮ็ดหยังได้ดอก แต่ทรงฌานก็ยังเฮ็ดหยังบ่ได้อยู่เนาะ ที่พวกเฮาเป็นเฮ็ดอยู่เดี๋ยวนี้ ซ้ำทรงฌานนี่ก็เอาละ บ่ต้องสมาบัติดอก เจตนาที่สอง ด้วยกรรมอันนั้นเลยมาให้ผลชาตินี้ ชาติสุดท้าย เจ้าเขาเจ้าบ่อยู่ดอก เรานี่สิบ่ตกต่ำ บ่ลงมาเกิดอีก มีแต่ขึ้นบนเบิด นั่นแหละ เป็นสกิทาคามีหรืออิหยัง เกิดคราวเดียว อาจจะคราวเดียวในอันเทวดาก็ได้ นั่นแหละ สิได้อิหยังเฮาก็ได้สะสมไว้ตอนเป็นคนนี่แหละเด้อ เทวดาประเทศอื่นมีบ่ ที่บ่แม่น ที่บ่เกี่ยวกับศาสนา มี ว่าแต่นึกถึงความดี สมมุติว่าฝรั่งเขาเป็นศาสนาอื่น หรือศาสนาใดก็ช่างเขา ที่จริงธรรมะบ่เกี่ยวกับศาสนาเด้ พวกเอานิโกอูกันดาอิหยังก็ว่าไป ได้แนวอยู่แนวกินมานี่ มักแบ่งปันผู้นั้นแบ่งปันผู้นี้ คนทุกข์คนยาก เข้าใจบ่ ไปขุดเผือกขุดมันมาแล้ว โอ้ เหลือน่าสงสาร ล่าสัตว์มาได้จังซี่ก็น่า เอานั้น คิดถึงตอนเอาของให้คนบ่ตาย ไปสวรรค์ ใช่บ่นี่ บัดนี้มาไปสวรรค์แล้วบัดนี้ มันเพลิดมันเพลินเด้ มันมีแต่ของทิพย์ นั่นแหล้ว เรื่องปัญญาทางพระไตรลักษณ์นี่ เรื่องอนิจจังทุกขังอนัตตาเขาบ่เคยยิน เรื่องทุกข์สมุทัยนิโรธมรรคก็บ่เคยหูยิน เรื่องอนัตตลักขณสูตรนี่ สิ่งทั้งหลายทั้งปวงเป็นของบ่มีอยู่จริง เรื่องว่าด้วยของร้อน อทิฏฐปริยายสูตร บ่เคยได้ยินจังซี่ เขาบ่มีแนวต่อเด้ เอาไปอยู่สวรรค์บางหันแล้วมันเพลิดมันเพลิน มีแต่แนวสวยๆ งามๆ มันบ่ได้มาคิดเรื่องนี้เด้ ส่วนพวกที่ได้ยินได้ฟังธรรมอยู่นี่ นึกถึงพุทธเจ้าตายมั่ง คำสวดคำสอนที่ตัวเองใคร่ครวญเองมั่ง ตายมั่ง ทรงฌานตายมั่ง อิหยังก็ว่าไป ก็ไปสวรรค์ พวกเฮาได้ยินได้ฟังธรรมอยู่นี่ เฮาสามารถที่จะเลื่อนขึ้นข้างบนก็ได้ จักบ่ล่ะ บ่ได้ลงมาเด้ แต่ผู้ใดมีพระสูตร หมายถึงการได้ยินได้ฟังธรรมของพุทธเจ้า อันว่าพระสูตร ยิ่งพวกเฮาสาธยายอยู่เรื่อยๆ นี่ สวดมนต์ทำวัตรนี่แหละสาธยายก็เลย จักบ่นี่ จนว่าคล่องปาก แต่ว่าบ่ทันได้คล่องใจในความหมาย บ่ทันได้รู้ความหมาย บ่ทันได้รู้แจ้งความหมาย แปลให้อยู่ก็พากันแปล พากันอ่านเอานี่ละเว้ยเนาะ มีแปลให้คักปานนั้นล่ะ นี่ รู้แจ้งแทงตลอดด้วยความเห็นเป็นอย่างดีนี่ หมายถึงว่ารู้เข้าใจความหมาย โอ้ย อันใดเพิ่นก็เว้าถืกเบิด ถืกเบิด ยอมรับ แต่ว่ากูละบ่ทันได้ตอนนี้ บัดนี้ว่าก่อนที่สิตาย ความคิดสุดท้ายของเฮาไปนึกถึงบทสวดนี่ไปสวรรค์ เมื่อมันไปแบบนั้นแล้ว มันก็ต่อเอาข้างบนได้บัดนี้ จักว่ามันง่ายกว่าตอนเป็นมนุษย์พุ้นเด้เนาะ แต่ว่าก็ต้องเอาตอนเป็นมนุษย์ ได้ตอนเป็นมนุษย์ก่อนเด้ อย่าว่าล่ะ สิไปได้ข้างบน พวกเขาเจ้าสำเร็จฌานอันนั้นอันนี้ต่างๆ ตายด้วยฌาน 1 2 3 4 จังซี่ พวกนี้เขาเจ้าบ่ฟังเด้ คือพวกเจ้าสิบ่เข้าใจเรื่องอริยสัจสี่ ปฏิจจสมุปบาทนี่บ่เข้าใจ เขาเจ้าบ่สนใจนะ เขาเจ้าว่ามันนี่สุขที่สุดแล้ว กูบ่มีทุกข์จักอย่าง สิมาสอนเรื่องทุกข์ให้กูเฮ็ดหยัง แม่นบ่ล่ะ ก็มีอยู่เด้ คือจั่งพระพุทธเจ้าไปแสดงธรรมสวรรค์ชั้นดาวดึงส์ เทวดาอื่นๆ ที่เขาบ่สนใจเรื่องนี้มาบ่ บ่มาเด้ มีเยอะเหมือนกัน แต่บ่มา แต่ผู้ใดสั่งสมกับพระพุทธเจ้าองค์นั้นองค์นี้ไว้นะ ได้ยินได้ฟังธรรมสิ่งเหล่านี้ไว้ มา มันแสดงธรรมหั่นน่ะ พระธาตุคาถา บรรลุอรหันต์เท่านี้ โสดา สกิทาคา อนาคาเท่านี้ บรรลุ เพิ่นคาถาวัตถุจั่งซี้ บรรลุเท่านี้ พระปุคคลบัญญัติบรรลุเท่านี้ สติปัฏฐานสูตรบรรลุเท่านี้ เท่านี้ก็ว่าไป แสดงเท่านี้วัน เท่านี้ เท่านั้น เท่านั้น เท่านั้นวัน ก็ขึ้นไปเลยเด้ พวกนี้ สิว่าอิหยัง อิหยังกะ โจรขโมยอันสุปติฏฐเทพบุตรนี่แหม ลาวก็บ่ได้บรรลุหยังเด้ สุปติฏฐเทพบุตรนี่ ลาวบ่ได้บรรลุหยัง แต่ว่าลาวมีพระรัตนตรัยซื่อๆ เด้ ก่อนสิตายใน 3 ปีสุดท้ายลาวนี่ ลาวเข้าวัด พอลาวไปหาปล้นจี้มาเลี้ยงลูกเลี้ยงเมียบ่ได้คือเก่า หยังวะ ลาวก็เลยมาทำท่าทำทรงเข้าวัดไปหั่นแหละ ทำวัตรทำวาไปนำหมู่ พอสิตายไปนึกถึงบทสวดมนต์ทำวัตรนั่นแหละ ก็ไปเกิดอยู่สวรรค์ชั้นดาวดึงส์ บัดนี้อีก 7 มื้อ 7 มื้อน่ะสิตาย อาสนะแข็งกระด้าง ดอกไม้ทิพย์ ทิพยภูษาต่างๆ แข็ง นี่แนวเบี่ยงบ่าย แข็งหยาบ ดอกไม้เหี่ยว เหื่อออก โอ้ย ตายแน่ ฮู้คติเจ้าของว่าสิตกนรกพร้อมเด้ พอดีหมู่ที่เคยชักเชิญเขาเข้าวัดนั่นแหละ ตอนนี้พระพุทธเจ้าแสดงธรรมอยู่หั่น ไปขอความอนุเคราะห์จากพระองค์ หั่นบ่ล่ะ พระพุทธเจ้าแสดงธรรมให้ฟัง บรรลุโสดาบัน เลยบ่ได้มารับอันทุกข์อิหยังกับหมู่ซ้ำ ปิดอบายภูมิแล้ว จักบ่ล่ะ จั่งซั้นแล้ว คือมันต้องได้สั่งสมไว้ ที่เว้าอยู่เรื่อยๆ ดอก บอกว่าพวกเฮาบ่บรรลุหยังก็ซ่าง ขอให้พวกเฮามีเฉพาะพระรัตนตรัย พุทธ ธรรม สงฆ์ อย่างเดียว เชื่อธรรม เชื่อธรรม เชื่อกรรมของตัวของเอง อย่าไปเชื่อสิ่งศักดิ์สิทธิ์ อย่าไปสนใจ ว่าจะขอร้องให้ผู้นั้นผู้นี้มาซ่อยเฮา ซ่อยบ่ได้ ตัวเฮาต้องซ่อยตัวเฮาเอง นั่นแหละ แล้วก็บรรลุข้างบน จั่งซั้นแล้ว สิเกิดอีกบ่เกิดอีกกะเรื่องของลาวอันนั้นนะ มันบ่ลงมาเด้ ถ้ามันฮู้ปานนั้นแล้ว แม่นบ่ล่ะ ส่วนมากบ่ค่อยลงมาดอก เขาเจ้าขึ้นข้างบน นั่นแหละ ไอ้ว่าพวกเฮานั่น พยายามเชื่อตัวเอง ทรงจำให้ดีนะ พวกนี้ บ่ทันได้ก็ซ่าง มันทันได้ดอกข้างบนพุ้น ว่าอยู่ในธรรมจักรกัปปวัตตนสูตร พุทธเจ้าแสดงธรรม ธรรมจักรเทื่อเดียว เทวดาบรรลุ 18 โกฏิ บรรลุอรหันต์ บรรลุอนาคาก็เท่าใดอีก บรรลุโสดาสกิทาคาเท่าใดอีก นี่บ่นับ นับเอาเฉพาะที่เป็นอรหันต์ 18 โกฏิ มนุษย์บรรลุผู้เดียว พระอัญญาโกณฑัญญะ มื้อที่สองพุ้นเด้จั่งบรรลุ บ่ทั้งเบิดเลย อรหันต์ทั้งเบิดบัดนี้ นั่นแหล้ว จั่งซั้นแหล้ว บัดนี้เทวดา สาตาคิราติยักษ์นั่น จักบ่ล่ะ ฟังบรรลุโสดาบันได้นี่ เห็นบ่ ก็ไปบอกหมู่ บอกอันหมู่อีกผู้หนึ่ง หมู่ก็บรรลุนำแหม สืบต่อมาเป็นนางอัน กาลีโสณกติกัณณะ กุติกัณณะนี่ เพิ่นเจ็บท้อง เพิ่นออกลูก เพิ่นกลับมาออกลูกอยู่บ้านเพิ่น เพิ่นอยู่พุ้นเด้อ อุชเชนีพุ้นเด้ บักไกลๆ พุ้นเด้ ก็เลยพักในคืนนั้น พอดียินเสียงบักยักษ์เว้ากันอุ้มอิ่มอุ้มอิ่มอยู่นั่นน่ะ ปีติซาบซ่าน ขนลุกสยองเกล้าได้เกิดขึ้น ข่มปีติเอาไว้ได้ ทำจิตอยู่ในระหว่างกลาง พิจารณากระแสที่ยักษ์เขาเว้ากันว่าพุทธเจ้าสอนว่าจั่งซี้ แสดงเรื่องนี้เรื่องนี้ บรรลุโสดาบันนำ พร้อมกันเลยกับออกลูก เลยมาเป็นพระโสณกุติกัณณะ ผู้ที่พระกัจจายนะให้มาขออันวิธีบวชใหม่กับพระพุทธเจ้านี่ แล้วก็มาแสดงธรรมหรือสวดอันบทสารพันต่างๆ ให้พระพุทธเจ้าฟังนะ นั่นแหละ มันมีความเกี่ยวเนื่องกันไปเบิดตั๊ว นั่นแหล้ว นางอันกาลีโสณกุฏิกัณณะก็ยังบรรลุ เพราะว่าฟังจากยักษ์เว้ากัน เทวดาเว้ากันอยู่เทิงหลังคาเฮือน อุ้มอิ่มอุ้มอิ่มอยู่นั่นน่ะ จริงบ่จริงก็ซ่าง ตัวมันบรรลุได้ก็เอาไหมเนาะ ซั่นตั๊ว แต่สุดท้ายนางเดี๋ยวเพิ่นก็บรรลุฮอดอรหันต์ แล้วมันก็ลากจูงหมู่พวกไปเรื่อยๆ เด้พวก จนถึงขั้นพวกว่าโจรมาปล้นจั่งซั้นจั่งซี้ สิเป็นมิตรสหายกัน บรรลุฮอดอนาคามีฮอดอิหยังไปพุ้นตั๊ว โจรก็มาบวชนำได้พุ้นตั๊ว นั่น มันเป็นเรื่องยาวพันกันไป เพราะกรรมมันร่วมกัน มันเลยพันกันไป ผูกพัน ที่พาฝึกเฮ็ดนี่ สิว่าเล่นก็แม่น แต่ว่ามีผลมาก มีอานิสงส์มากเด้อ และพวกอันมีหน้าที่เฮ็ดคลิปเฮ็ดเคิบอิหยังก็เฮ็ดให้เขาแหน่ ลงให้เขาแหน่ แต่ผู้ใดอยากเป็นก็มาฝึกเอาอยู่นี่ พวกครูฝึกก็เตรียมผ้าไว้นำตั๊วเนาะ หาพลังคนมาดำมื้อเดียว หรือว่ามาจากฝึกเอาแค่นี้แล้วก็เมือก็มี ก็ฝึกให้ เหลือโตน จักบ่ ของเล่นๆ จั่งซี้แหละ พาพวกเจ้าไปสวรรค์พรหมโลกได้ เหลือโตนซื่อดอก เลยหาแนวมันดึงดูดมา พอให้ชักจูงชักชวนตัวเองมั่นใจแหน่ คำสอนของพุทธเจ้าละเอียดละออ มันยิ่งกว่านี้ ที่พระองค์นำมาสอนบ่ได้เกี่ยวกับฤทธิ์กับเดชปานใด แต่ว่ามันก็มีอยู่ แค่ใบไม้ในกำมือหนึ่งเด้ แค่เศษดินที่ปลายเล็บหนึ่งเด้ เพิ่นสอนเน้นๆ เอานี่ สอนเอาอริยสัจสี่ ปฏิจจสมุปบาทนี่หนึ่งเด้ เพิ่นเอาหัวใจมาสอนเพื่อให้คนไปพ้นจากการเวียนว่ายตายเกิด จักว่าล่ะ อันที่เหลือเพิ่นบ่สอนน่ะเยอะ เยอะแยะ เฮาก็นำมาสอนแหน่นั่นแหละ คนซุมื้อนี้มันมักฤทธิ์มักเดช มาเฮ็ดเอาเอง แม่นบ่ อย่าไปพึ่งพาไผ แต่ตัวของเฮ็ดเอาเองเป็นแล้วก็พึ่งพาตัวเองเป็น เป็นอุปนิสัยที่ต้องพึ่งตนเองเป็นตั๊ว แม่นบ่ล่ะ อันนี้ไปรอให้ผู้ใดมาเสกนั่นเสกนี่ให้เดี๋ยวนี้ เสกเอาเองบ่เป็นบ่เนาะ เสกเจ้าของนั่นแหละ ที่อยากให้เฮ็ดให้นะ ก็อยากให้พวกเขาละเฮ็ด พวกแอดมิน แอดมิน แอดหยังก็เฮ็ดไปนั่นแหละนะ อนุญาตให้เฮ็ดก็เผยแพร่โลด บ่ต้องย้านไผดอก มันแม่นเรื่องคอขาดบาดตายดอก บ่มีคนเลือดหัวออกดอก เฮ็ดแล้วก็เลยเนาะ เราบ่ต้องย้านเขาสิเว้าเรื่องนั้นเรื่องนี้ว่าอวดดอก กูมีหลายกว่านี้ก็แล้วกัน มีเป็นพันๆ อย่างพุ้นเนาะ ต้องว่าไปก่อน ก่อนมันสิด่า แล้วแนวเฮาเยอะแยะกว่านี้อีก อันนี้ของนิดๆ หน่อยๆ หนึ่งเด้นี่ แต่ว่ามันสามารถน้อมออก แตกแขนงออกไปเอาเองได้ ต่อยอดเอาเองตั๊ว พลิกแพลงแปลงไปเอาเองตั๊ว บางคนเขาฉลาดกว่าเฮาอีก แม่นบ่ซั่น แล้วเขาฉลาดฮู้เห็นนั่นนี่ โอ้ย กว่าเฮาอีก เฮาก็บอกแต่เบื้องต้นให้ นอกนั้นก็ไปเฮ็ดเอาเอง นั่นแหละ หรือพวกสมาธิรักษาโรคพวกนี้ พวกนี้เขาเฮ็ดเป็นหลายคนแล้ว ก็มาอยู่ดำคืนดำสอง หรือ 5 มื้อ 7 มื้อก็แล้วแต่ ก็เรียนรู้เอาจากเขาเอานำตั๊ว แม่นบ่ล่ะ หลวงพ่อก็บอกให้แต่เบื้องต้นเด้ แล้วมันก็มีหลายกว่านั้นอีก บ่ได้ ก็นี่แหละ เวลาบอกให้อยู่เดี๋ยวนี้แหละ บ่มีเวลาจดจ่อให้แบบโตต่อโตนะ ก็ผู้อื่นเขาเฮ็ดเป็นก็ขยายผู้อื่นนำแหน่ละเว้ยเนาะ ความดีเฮาบ่มีแต่ผู้เดียวดอกเว้ย ให้ผู้อื่นดีนำแหน่ละเว้ยเนาะ แต่พุทธเจ้าเพิ่นยังตั้งเอตทัคคะ เลิศทั้งนั้นทั้งนี้ ผู้นั้นผู้นี้ ตัดสินแล้วก็เป็นเลิศ เลิศทั้งหูหนวก ยายจ่อยก็ยังมีเลิศ เลิศทางบ่มีสมอง เป็นเอตทัคคะ เลิศทางไม่มีสมอง เรียกว่าล่ะ ซั่นตั๊ว เฮ็ดให้เขา ให้เขานำไปเฮ็ดเอาเอง โดยตัวเขาเอง เฮาบ่จับ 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 บ่บาย บ่แตะเลย ให้เขาเฮ็ดเอาเองของเขา เชื่อบ่เชื่อก็ซ่าง ตัวเจ้าของเฮ็ดเอาเองแหมเนาะ เราบ่ได้ว่าจะให้ไผเชื่อ แต่ว่าตัวเองเฮ็ดเอาเอง ขนาดนั้นเด้ ตั้งแต่เฮาเห็นอยู่แท้ๆ เฮายังบ่เชื่อ เข้าใจบ่ล่ะ เห็นนั่นเห็นนี่ อันนั้นอันนี้ หลายอย่าง เฮาก็ยังบ่ได้เชื่อความคิดเห็นของเจ้าของเอง ละเบิด บ่มีความคิดเห็น อันไหนผิด อันไหนถูก บ่มีการยืนยัน บ่มีการตัดสิน ละความคิด เพราะว่าเฮาบ่เชื่อความคิดเจ้าของจักอย่าง พวกเฮาถูกความคิดหลอกลวงมานานแล้วเด้อ ถูกความคิดว่าเฮ็ดแบบนี้แล้วเจ้าของสิมีความสุข สิร่ำ สิรวย สิมีอำนาจ สิได้เป็นนั่นเป็นนี่ แม่นบ่ล่ะ นี่เชื่อความคิดนะ ธรรมะจริงๆ แล้วก็บ่ได้เกี่ยวกับศาสนาใดๆ ทั้งสิ้นเด้อ เป็นความจริงทั้งเบิด พวกนิโกร เอธิโอเปีย แคเมอรูน เกิดแก่เจ็บตายเหมือนกัน กินข้าวคือกัน หิวคือกัน ร้อนคือกัน หนาวคือกัน ตายคือกัน เป็นโรคนั้นโรคนี้เหมือนกัน บ่ต่างกันเลย ฝรั่ง อังกฤษ อเมริกา ดูไบ หิวร้อนหนาวเหมือนกัน เอาผัวเอาเมียคือกัน ออกลูกทางหีคือกัน เข้าใจบ่ล่ะ บ่ได้ออกทางฮูดังเด้ แม่นบ่ล่ะ จั่งซั้นตั๊ว อย่ามาเว้าเรื่องมาผ่าเด้อ อันนี้เว้าโดยธรรมชาติ อันนั้นบ่แม่นธรรมชาติ ได้บ่ล่ะ ไม่ ผ่าออกทางท้องนะ มึงผ่าออกทางหนังหัวได้บ่วะ เนาะ จั่งซั้นแหล้ว เป็นธรรมชาติของมัน มันจั่งซั้นเหมือนกันนะ บาดนี้คนที่เขาฮักตาย มันก็ไห้นำกันอยู่แหม แม่นบ่ล่ะ สิว่าหยัง หมามันยังไห้นำลูกมัน แมวมื้อนี้ ช้างม้าวัวควาย สัตว์เลี้ยงต่างๆ มันก็เป็นไข้เป็นร้อนเป็นหนาวเหมือนกัน แม่นบ่ล่ะ นี่แหมธรรมะ นี่คือความจริง ที่ทุกคนประสบอยู่นี่แหม ปานนี้ มักซอยเหลือคน มักแจกของคน เห็นผู้ใดก็ โอ้ย เหลือตนเด้ นี่คือความดีบัดนี้ นึกถึงความดีที่ตัวเองทำไว้ ก็ไปสวรรค์ได้เหมือนกัน บ่ล่ะ มักช่วยเหลือสภากาชาดเขา ขึ้นอยู่กับความรู้สึก โอ้ย เมตตาสงสารโดยในใจตัวเขา เขาบ่ฮู้จักดอกเมตตา เขาฮู้จักแต่เหลือตนเนาะ สงสาร อยากช่วย อยากช่วย ช่วยเอาหน้าก็ช่าง แต่ว่าจิตสุดท้ายก่อนตายไปคิดถึงตอนไปซอยเขา ไปสวรรค์ แน่ ไปสวรรค์ได้เหมือนกัน ทำสมาธิไปพรหมโลกก็ได้เหมือนกัน จิตตั้งมั่นได้เหมือนกัน ฝึกหัดได้เหมือนกัน เว้นไว้แต่เดรัจฉานมันยังไปสวรรค์ได้ เดรัจฉานไปพรหมโลกได้ ไปสวรรค์ได้ แต่ว่าบรรลุธรรมบ่ได้ซื่อๆ เด้ล่ะ แต่ว่าล่ะ นั่นแหละ บรรลุสู่มรรคผลทางโสดา สกิทาคา อนาคาบ่ได้ นั่นก็คือผลของกรรมมันรับแล้ว ต้องกลับมาเป็นมนุษย์ซะก่อน จั่งจะสามารถ บัดนี้ จั่งสิสามารถบรรลุได้ นี่เว้าเรื่องธรรมะให้บัดนี้ คนป่าทางใดก็ซ่าง บ่ฮู้จักหยังก็ซ่าง ถ้ามาฝึก ก็ฝึกได้เหมือนกัน นี่ ตะกี้ก็คนป่าเพิ่น ตัวสิไปเรียนสูง เรียนต่ำมันทางใดเนาะ ตะกี้ก็ดี สมัยพระพุทธเจ้าบุกเบิกมาแรกๆ นั่นนะ มันมีผู้ใดเรียนจบ ป.1 ป.2 ดอก แม่นบ่ล่ะ ก็แต่ก็มีความรู้สึกได้เหมือนกัน เห็นไหม เวลาพลัดพรากจากสิ่งที่รักก็ไห้นำกัน เวลาอันฆ่าเขาได้ คนที่ซัง สะใจได้เหมือนกัน นี่ โกรธเกรี้ยวได้เหมือนกัน ตายตอนนั้นก็ตกนรกเหมือนกัน ซั่นตั๊ว นั่นแหละ มันบ่ได้เกี่ยวกับศาสนาเด้ ที่เว้าธรรมะอยู่นี่ แต่ว่าแนวทางของผู้รู้เรื่องศาสนา ศาสนาพุทธ หนทางของผู้รู้ความเป็นจริงเรื่องพุทธธรรมนะ เพราะว่ามันเชื่อความคิดตัวเองนะ จั่งไปเกิดเป็นกุ้งมั่ง หอยมั่ง ปูมั่ง ปลามั่ง เชื่อความเห็นตัวเอง ว่าถ้ากูร่ำกูรวย กูมียศถาบรรดาศักดิ์ กูมีอำนาจ กูสิคุมคนให้อยู่ในอำนาจความเห็นของกูได้ ร่ำรวยมาก็ใช้อำนาจยศถาบรรดาศักดิ์ทั้งหลาย บีบข่มเหงรังแกผู้อื่น เฮ็ดตามกิเลสตัณหาตัวเอง กรรมตัวนั้นก็ส่งผลให้ไปตกนรกมั่ง เปรตมั่ง เดรัจฉาน หมู่นี้แหละที่เฮาเห็น เคยถามเจ้าของบ่ กุ้งพวกนี้มาจากไสนอ ต้นกำเนิดกุ้งมาจากไสนอ แม่นบ่ล่ะ ปวกพวกนี้มาจากไสนอ พวกนี้เขาคือเกิดเป็นหมานอนี่แหม นกมาจากไสนอ อีกามาจากไสนอ แม่นบ่ล่ะ จั่งซี้แหล้ว นกคุ้ม นกคุ้มลี นกคุ้มอืด ไก่ต๊อก ไก่แก่ ไก่หยังมีเบิด แน่ แยกประเภทประเภทไป เห็นบ่ล่ะ จั่นแหล้ว ปลาดุกก็ยังปลาดุกอุย ปลาดุกนา ปลาดุกเอ็น ปลาดุกรัสเซีย แม่นบ่ล่ะ ซั่นแล้ว แล้วมีรุ่นใหญ่รุ่นน้อยอีกเด้ นั่น มันมาจากไสน้อนี่ คือบ่คิดพ้อนี่ ก็เจ้าของก็เคยเกิดเป็นมาเบิดทุกอย่างแล้ว รู้จักบ่นี่ นั่นแหละ นี่ว่าธรรมะเท่านั้นที่แก้ปัญหาทางออก คือยอมรับความจริง แล้วก็ฝึกหัดปฏิบัติให้เห็น ความจริงในตนเอง ตนเองตอนนี้กำลังโลภกับไผ โกรธเกลียดกับไผ อยากได้หยัง อยากเป็นหยัง จักวัน ไปเกิดเป็นหยังก็ตายแม่งเบิดนั่นล่ะเนาะ บ่เห็นว่าผู้ใดสิบ่ตายหรอก เทวดาก็ตายเด้ นั่นแหล้ว ฤาษีชีไพรสมัยตะกี้เขาเจ้าก็ไปพรหม ไปเป็นพรหมมั่ง ไปเป็นอรูปพรหมมั่ง เห็นบ่ เพราะว่าพระสัทธรรม ความจริงบ่ทันได้ถูกเปิดเผย ที่จริงธรรมะมันมีอยู่แล้ว แม้นพระพุทธเจ้าเนี่ย พระศาสดาเนี่ยจะอุบัติขึ้นหรือไม่อุบัติขึ้นก็ช่าง แต่ว่าบ่มีผู้ใดนำเรื่องจิตมาเว้า จักบ่นี่ มีตั้งแต่เว้าเรื่องยึด บางพวกก็เชื่อว่าพระพรหมสร้างโลก พระพรหมเป็นผู้ดลบันดาลสุขทุกข์ให้คนได้ ต่อมาก็เปลี่ยนจากพรหมมาเป็นพระเจ้าบัดนี้ เห็นบ่ล่ะ คนตะกี้ถือว่าพรหมก่อน จั่งมาแตกแยกออกเป็นต่างๆ นั่นแหละ แต่จั่งว่าทุกคนฝึกดีแล้วก็สิเห็นทุกข์อริยสัจในตัวเอง ทุกข์คือความจริงที่ในตัวเองประสบพบมา สาเหตุแห่งทุกข์ก็อยู่ในตัวเอง ดับทุกข์ได้หรือบ่ได้ก็อยู่ในตนเอง หนทางแห่งการดับทุกข์ตัวเองก็ต้องเดินเอง แม่นบ่ล่ะ ทุกคนก็สิเห็นสาเหตุแห่งปฏิจจสมุปบาท คือเกิดจากความคิด อวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง วิญญาณปัจจยานามรูปัง ไล่ไปที่ เพราะความไม่รู้ทั้งหลาย ในความอยากได้อยากดีอยากมีเป็น ทำให้เฮาคิดปรุงแต่งไปต่างๆ นานาสารพัด จึงเกิดนามรูปเกิดขึ้น จึงเกิดอายตนะเกิด ผัสสะเกิด เวทนาเกิด ตัณหาเกิด อุปาทานเกิด ภพเกิด ชาติชรามรณะเกิด นี่เห็นบ่ล่ะ แต่เฮาดับอวิชชายะตะเววะเสสะวิราคะนิโรธาสังขาระนิโรโธ เมื่อเฮาหยุดคิดปรุงแต่ง คืออย่าเชื่อความคิดเจ้าของ จงทำจิตให้ตั้งมั่นอยู่ในระหว่างกลางให้มันได้เถอะ บ่หวั่นไหวกับสิ่งใดสิ่งหนึ่ง แน่ ความคิดปรุงแต่งไปบ่ได้ ในความอยากได้อยากดีมีเป็น สังขารต่างๆ มันคิดไปบ่ได้แล้ว วิญญาณสิเกิดจากไส นามรูปเกิดจากไส บ่ได้เกิดได้บัดนี้ แน่ ผู้ใดก็ฝึกได้เหมือนกันเบิดเด้นี่ นั่นแหละ จั่งว่าฝึกได้ทั้งนั้นแหละ บ่ได้เกี่ยวกันเลย คนป่าตะกี้ก็ป่าเบิดตัว คนป่าเบิดเด้ล่ะตะกี้ก็ดีเนาะ แล้วก็บ่เลือกเศรษฐียาจก ผู้บริโภคขอทาน แพทย์ สูทรต่างๆ เจ้าสิอยู่ในอาชีพการงานใด เจ้าสามารถฝึกได้เบิด นะ โสเภณี ในครั้งสมัยพุทธกาลที่มีชื่อเสียงโด่งดังมีตั้งห้าคน อัมพปาลีมั่ง นางวิมลามั่ง นางแพศยามั่ง นางอัฏฐกาสีมั่ง นางสิริมามั่ง มีคนผัวหลายเบิดตัว ฆ่าลูกเบิดตัว แต่เว้าเรื่องฆ่าลูก เข้าใจบ่ล่ะ เมื่อเขานำธรรมมาฝึกหัดปฏิบัติตนเอง ก็บรรลุอรหันต์พุ้นเด้ล่ะ เข้าใจบ่นี่ แล้วบรรลุได้ทั้งนั้น นั่นต้องถามพระเจ้าพิมพิสาร ลาวมีเมียเป็นโสเภณีถึงสาม มีลูกสามพร้อม บ่แม่นแต่สาม เป็นสี่พุ้นเด้ แล้ว แต่ลาวพ้นแล้วล่ะ พ่อใหญ่อันนั้น ไปทางผู้ชายบัดนี้ โจรปล้นจี้ฆ่าข่มขืน เข้าใจบ่ล่ะ ก็ยังบรรลุได้แหม ที่มีชื่อเสียงโด่งดังที่สุดก็องคุลิมาล คุลีนี่แปลว่านิ้วมือเด้อ คุลิมาระนี่ หมายถึงโจรผู้มีพวงนิ้วห้อยคอ ตัดนิ้วมือแล้วก็เลยมาเฮ็ดแนวห้อย เจาะกระดูกนี่ห้อย ตั้งแต่กี้ตัดแล้วเอาเสื่องไว้นำโคนไม้มั่ง ซอกภูเขามั่ง หนูลักไป นกลักไปกินมั่ง ลืมมั่ง เข้าใจบ่ล่ะ ก็เลยมาเฮ็ดจั่งซี้ไว้ นี่ โจรผู้มีชื่อเสียงแต่สูงสุดแต่กี้ก็องคุลิมาล ก็ยังบรรลุได้แหม เมื่อนำธรรมนี่ก็มาฝึกหัดปฏิบัติด้วยตนเองแหม นายโจรคาตก็บรรลุได้ ฮั่งมื้อสุดท้ายสิตายทั้งตัวนั่นน่ะ สันตติอำมาตย์ฆ่าคนเท่าใด ทหารอันนั้น สันตติอำมาตย์บรรลุอรหันต์เลย ฆ่าเป็นแสน นายโจรคาต 35,000 ในตำรา แต่ว่าหลายกว่านั้น ความจริงมัน นายโจรคาตนี่ แน่ นี่เว้าเรื่องผู้ชาย บัดนี้ขอทาน พระสุมิตร ขอทาน เวลาเขาเอาให้เขารังเกียจ ในวรรณะต่ำ เวลาเขาเอาของให้เขาโยนให้เด้ เขาบ่ไปแตะกันเด้ สุมิตร เป็นผู้บวช แล้วก็บรรลุอรหันต์บ่โดนเด้ล่ะ นี่ ชื่อไทยๆ เฮานี่เนาะ พวกเฮา ชื่อไทยๆ พวกเฮามันเป็นคนบาลีเบิดแล้ว รู้จักบ่ สมชายจั่งซี้ก็บาลีเด้ อันไปใส่ระบักหานเมือแล้วบ่ สมชายมันไปแล้วบ่ ไปแล้วเนาะ มันบอกแล้วล่ะ จั่งซั่นแหล้ว ตัดสินจั่งซี้ก็บาลีเด้นั่นน่ะ สินบ่ล่ะ เห็นบ่ จั่งซั่นตั๊ว นั่นแหละ ธรรมะ ผู้ใดฝึกหัด ผู้นั้นก็ได้ความจริงเอง บ่ได้เกี่ยวกับศาสนา บ่ได้เกี่ยวกับคนจนคนรวย ได้ทั้งเบิด เสมอกันเบิด นี่คือสิ่งซื่อเสมอ แม้แต่คนพิการ เข้าใจบ่ล่ะ คนพิการพุทธเจ้าบ่ให้บวช เพราะว่าเพิ่นป้องกันพระวินัยเอาไว้แล้ว ผู้ใดก็อยากได้บุญ อยากได้บุญ แต่เอาคนพิการมาบวช มันก็ขากุ้นเต็มวัดตั๊วปานนี้ แม่นว่าซั่น ขากุ้น ขาขาด ตาบอด ตาหยัง แต่ถ้าบวชแล้วจั่งพิการ บ่เป็นหยัง แต่ว่าล่ะ นี่เพิ่นป้องกันพระวินัยไว้ เห็นบ่ เป็นหยังคือห้าม แม้กระทั่งข้อมือเดียวนี่เพิ่นก็บ่ให้บวช อย่าว่านี่ ถ้าบวชแล้วจั่งเป็นก็บ่เป็นหยัง หูกิ้นข้างหนึ่งก็บ่ได้ เพดานโหว่ก็บ่ได้ ขาเป๋ก็บ่ได้ แต่ว่าแย่งแยะนิดนึงได้อยู่ ขาแย่งนิดหน่อยคือฮิปโปนี่ได้อยู่ เดินบ่คิดสิบวชดอก อีห่านั่น จั่งซั่นแล้ว ได้ นั่นแหละ คือความแยบคายในของพุทธเจ้า เฮาคาดบ่ถึงเด้ แต่ว่าบรรลุได้อยู่ คือบ่ให้บวช แม่นบ่ โอ้ย ว่าซั่นก็สิขากุ้น นั่งรถเข็นไปบิณฑบาตได้อยู่บ่ ก็บ่ได้อีก นี่แหละคือเพิ่นป้องกัน ในความหนึ่ง บ่มีอาชีพการงานก็แม่นบ่ หรือว่าพิการต่างๆ ไผก็สิบ่ สิถิ่มภาระ ฮู้จักบ่นี่ ถิ่มภาระ ยัดเข้ามา ยัดเข้ามา บัดนี้คนผู้มีศรัทธาอยู่แล้ว บัดนี้ก็บำรุงบำเรอเข้าไป เขาบ่ได้ตั้งใจเพื่อสิฝึกหัดปฏิบัติอิหยังดอก แต่ว่าถ้าต้องการที่จะฝึกหัดปฏิบัติเพื่อมรรคผลนิพพาน เขาก็สามารถบรรลุอรหันต์ได้ แต่บัดนี้ คนขากุ้นก็บรรลุได้ คนตาบอดก็บรรลุได้ หูหนวกก็บรรลุได้เด้ ถ้านำพระธรรมปฏิบัติ นี่เห็นบ่ได้แยก บ่ได้แยกแยะเด้บัดนี้ ถ้านำธรรม แต่ว่าเพิ่นแยบคายเอาไว้ เพิ่นมองการไกลเอาไว้ เห็นบ่ บัดนี้ โอ้ย ลูกมึงนี่พิการ เป็นเปี้ย เสียขา ปัญญาอ่อนอยู่ ก็สิเอามาบวชติ บ่ล่ะ นี่ คือเฮาอธิบายเรื่องหมานั่น รู้จักบ่ล่ะ อธิบายเรื่องหมา พวกเจ้าสิเข้าใจโดยละเอียดบ่ หมามันมากัดผ้าพระ ลักเกิบพระ หรือว่ามันมาเฮ็ดเสียงงงเงงงงเงงเห่าให้คนตกใจ หรือมากัดคน มันเป็นบาปเด้ เป็นหยังเฮาคือจั่งว่า ให้มันออกไปอยู่รอบนอก หมาบ่บาปติ บาปเบิด เข้าใจบ่ล่ะ พวกเฮาเคยฟังอดีตนิทานต่างๆ หยัง งูกับปังฟอน ชาติต่อมาเขามาเป็นไก่กับอิหยังล่ะ สู้กันอยู่นั่น นั่นล่ะ บางชาติก็เป็นเสือกับกวาง เปลี่ยนกันไปเปลี่ยนกันมา เนี่ยล่ะบาปกรรม มันบ่อโหสิกรรมกันเป็นนั่นมัน ซั่นเลย ตั้งแต่สัตว์เดรัจฉานมันก็ยังบาปเป็นอยู่ มันไปสวรรค์ก็ได้เด้ล่ะบาดนี้ โคสกะเทพบุตรก็หมาเด้นั่นน่ะ จักว่าล่ะ เว้าเป็นตาลาวอยากอายเนาะ แล้วก็อยู่ดีแหละ หมาเด้นั่น จักว่าล่ะ ยิ้มเสยแล้ว ภูมิใจคือหยังตั๊ว เอาสบายแน่ จักว่าล่ะ เอาหมามาเทียบกับคน ไอ้คนมันสิไปไสเดี๋ยวนี้ คนอยู่นี่ อีเกียก็ยังไปสวรรค์ได้ เห็นบ่ซั่น เห็นว่าอีเกียดังวีก็ยังอยู่นี่ มันอยู่ดีแหละ มันเกิดเป็นอีเกีย 500 ชาติ อีซิงวิ่งมันก็มาจากควายเบิดนี่ล่ะ ควายน้อยขึ้นใหม่ แงะ แงะ เวลาฝนตกไป อีซิงวิ่ง คือ เบิ่งมาโลดนั่นล่ะ ยามเพิ่นหนีขึ้น แงะ แงะ เนี่ย หาว่าแต่คนเนาะ ว่าคน ตัวคนเว้ารู้เรื่องว่า สิไปด่าหมามันบ่รู้เรื่อง มีแต่ย่างกระติกขึ้นเด้ ซั่นแหล้ว ธรรมะผู้ใดนำไปประพฤติปฏิบัติได้เหมือนกัน และก็ธรรมะโดยธรรมชาติทั้งเบิด เพราะว่าสัตว์เดรัจฉานก็ทำบุญได้ ทำบาปได้ แต่ว่าล่ะ ธรรมะผู้ใดนำไปปฏิบัติ บัดนี้บ่ว่าคนพิการ ตาบอด หูหนวก อิหยังก็ได้ทั้งนั้นแหละ เพียงแต่ว่าเพิ่นบ่ให้บวช โอ้ย บ่ซั่นก็เอาคนง่อยมาบวชอยู่นี่ พวกเจ้าสิหมั่นสุกเอาอยู่บ่ ตั้งแต่คนเต็มๆ แท้ๆ มันก็ยังพอแฮงอยู่เนาะ นั่นแหละ นี่คือความหยาบคายของพุทธเจ้า เพิ่นห้าม ขอมือเดียวก็บ่ได้ เห็นบ่นี่ เพิ่นห้าม คือเฮาบ่อยากให้หมาเป็นบาปนั่นแหละ เนี่ย มันลึกซึ้งกว่านั้น เอา ตั้ง เฮานั่งสมาธิ งงขึ้น ตื่นตกใจ มันส่ำฆ่าช้างตัวหนึ่ง บ่ได้หมาตัวหนึ่งก็ดี ทั้งๆ ที่บ่ได้เจตนา มันก็เล่นของมัน บ่เจตนาก็หลับคือเก่า มันบ่ซั่น คือคนบ่จักว่าไฟมันฮ้อน เอามือไปจับมันก็ฮ้อนคือเก่าตั๊ว หั้นแหล้ว อาจสิว่าหยังกับคนเจตนาใส่กันเนาะ แต่ว่าหมากัดนี่กัดด้วยเจตนาเด้อ เห็นบ่ล่ะ กัดคน คนที่ไปกัดพระมื้อหนึ่ง เฮ็ดผ้าเพิ่นขาด คาบเกิบหนี ลักกินของสงฆ์ คนก็เจอคือกัน ลองเบิ่งนะ บ่ว่าแต่หมานา ตั้งแต่อีกาลักกินของสงฆ์ มันก็ยังเป็นอยู่เดี๋ยวนี้นี่ บักใหญ่เด้ เป็นโยชน์พุ้นเด้ ลำโต ลำ ความกว้าง ความใหญ่ ความสิรับ ความเจ็บปวดแสบร้อนของมันนะ อันนั้นแล้ว อันนี้เรื่องธรรมะ เป็นธรรมชาติ สัตว์ทำดีคิดดีก็ไปสวรรค์ได้ คนคิดดีทำดีก็ไปสวรรค์ได้ คนถ้าว่าฝึกหัดปฏิบัติ รู้อริยสัจ แตกฉานในปฏิจจสมุปบาท เหตุและปัจจัย สัตว์ทั้งหลายเวียนว่ายตายเกิดและดับ ก็สามารถบรรลุเข้าสู่อรหันตผลได้ บ่ได้เกี่ยวกับชนชาติศาสนาใดๆ ถ้าสัตว์เดรัจฉานไปแค่สวรรค์ได้ จักว่าล่ะ แค่สวรรค์พรหมโลกได้ สัตว์เป็นพรหมก็มีเด้อ เข้าใจบ่ โอ้ บ่ธรรมดาเด้ นอนจับภาพพระพุทธเจ้า เกิดอาการปีติขึ้น เสือกตายซ้ำ ไปพรหมโลกเฉยไหม หมาเด้นะ หมาพรหม แต่ว่าตาสินสิไปนรก ที่มันคนละเรื่องกันอยู่ เอา สมาทาน